ఇక్కడ కనిపించే దట్టమైన మొక్కలలో ఎన్నో ఔషధ గుణాలున్న మొక్కలుంటాయి. ప్రపంచ ప్రఖ్యాతిగాంచిన కొండపల్లి బొమ్మలను ఇక్కడ దొరికే చెక్కతోనే తయారు చేస్తారంట. నాలాగే ట్రావెల్ చేయడం అంటే ఇష్టమన్న వాళ్ళంతా సబ్స్క్రైబ్ చేసుకుంటే ఇలాంటి ప్లేసెస్ని ఇంకా చూపించే ప్రోత్సాహం నాకు దొరుకుతుంది. కొండపై నుండి పడిన ఈ రాళ్ళు చూడండి, ఇలా జారి పడిన రాళ్ళు మనకి ఇక్కడ ఎక్కువగానే కనిపిస్తాయి. సో వర్షాల సమయంలో మాత్రం ఇక్కడికి ఎట్టి పరిస్థితుల్లో రాకూడదు.